여러분, 예수님의 부르심 앞에 모든 것을 버려두고 따라갈 때 물고기를 낚던 시몬이 영혼을 살리고 세우는 굳건한 반석 위에 교회를 세우는 베드로가 되었다는 거예요. 여러분, 예수님의 부르심 앞에 모든 것을 버려두고 따라갈 때 로마의 꼭두각시가 되어 부정한 것을 기록했던 레이가 하나님의 선물인 하나님의 말씀을 기록하고 전달하는 제자가 되었다는 거예요. 오늘 예수님이 우리에게 이렇게 말씀하십니다. 시작. 나는 의인을 부르러 온 것이 아니요 죄인을 부르러 왔노라 하시니라. 아멘. 여러분, 우리 하나님의 부르심 앞에 하나님이 우리를 부르실 만한 가치가 있을까요? 여러분, 그럴 만한 행위가 있었을까요? 죄인을 부르러 오셨어요. 그리고 아브라함을 부르신 주님께서 오늘 여러분을 부르세요. 모세를 부르신 주님께서 오늘 여러분을 부르십니다. 사도 바울을 부르신 주님께서 오늘 여러분을 부르세요. 아멘. 베드로를 부르신 주님께서 오늘 여러분을 부르고 계십니다. 마태를 부르신 주님께서 오늘 여러분을 부르고 계십니다. 여러분, 우리는 그 하나님의 은혜의 부르심 앞에 모든 것을 버려두고 따라가면 되는 거예요. 여러분, 따라가기만 하면 되는 거예요. 우리를 이 땅에 존재하게 하신 하나님의 뜻을 이루게 될 것이고 우리는 마침내 부름의 상을 받게 되어줄 것이에요. 내가 표대를 향하여 그리스도 예수 안에서 하나님이 위에서 부르신 부름의 상을 위하여 달려가노라. 아멘. 이 사도 바울의 고백처럼 예수 안에 있는 하나님의 은혜의 부름을 따라 달려갈 때 부름의 상, 생명의 면류관, 의의 면류관을 받게 되어질 것입니다. 오늘 예수님께서 여러분을 부르고 계세요. 우리가 같이 있어서가 아니라 하나님의 예수 그리스도 안에 있었던 창세전에 예정하신 그 사랑으로 인하여 오늘 예수님께서 여러분을 부르시고 계십니다. 오늘 주님의 부르심 앞에 모든 것을 버려두고 주님을 따라가기로 결단하는 시간 되어졌으면 좋겠습니다.